ఈరోజు మన క్లినిక్ ఒక క్లయింట్ వచ్చారనమాట. తన ఏజ్ 65 ఇయర్స్. ఒక 2 ఇయర్స్ నుంచి హీరింగ్ ప్రాబ్లం ఉంది అని చెప్పారు. చెప్తే ఫస్ట్ మనం చేయాల్సింది ఏంటి అంటే తన ఇయర్ కెనాల్స్ ఎలా ఉన్నాయి, ఇయర్ కెనాల్లో వ్యాక్స్ ఏమైనా అక్యుములేట్ అయిందా అని టెస్ట్ చేయాలన్నమాట. సో ఈ ఆటోస్కోపిక్ ఎవాల్యూషన్ అయిపోయాక ఇయర్ కెనాల్స్ తనకి క్లియర్గానే ఉన్నాయి. దాని తర్వాత నెక్స్ట్ పీటీఏ, ప్యూర్ టోన్ ఆడియోమెట్రీ అంటాం. ప్యూర్ టోన్ ఆడియోమెట్రీ అంటే తనకి ఎంత వినిపిస్తున్నాయి, తన చెవులు ఎంత సౌండ్స్ గ్రహిస్తున్నాయి అనే టెస్ట్ ప్యూర్ టోన్ ఆడియోమెట్రీ. ప్యూర్ టోన్ ఆడియోమెట్రీ మనకి హెడ్ ఫోన్స్ పెట్టి దాంట్లో తనకి సౌండ్ వినిపించినప్పుడు ఇలా వేలు పైకెత్తి ఇండికేషన్ ఇవ్వమని ఇన్స్ట్రక్షన్స్ ఇస్తాము. దాని తర్వాత ఇంపిడెన్స్ ఆడియోమెట్రీ. ఇంపిడెన్స్ ఆడియోమెట్రీలో మనకి ఏం తెలుస్తుంది అంటే మిడిల్ ఇయర్ కండిషన్ తెలుస్తుంది. మిడిల్ ఇయర్లో ఏమైనా ప్రాబ్లం ఉందా, ఏమైనా పస్ ఏమైనా ఫార్మ్ అయిందా మిడిల్ ఇయర్లో అని. సో టెస్ట్ అంతా అయిపోయింది. సో టెస్ట్ రిజల్ట్స్ వచ్చేసి ఓన్లీ ఇన్నర్ ఇయర్లోనే ప్రాబ్లం ఉంది అని తెలిసింది. సో అదే సార్కి ఎక్స్ప్లెయిన్ చేశాను, ఇన్నర్ ఇయర్లో ప్రాబ్లం ఉంది అని చెప్పేసి. సో దానికి ఓన్లీ వన్ సొల్యూషన్ హీరింగ్ ఎయిడ్స్ అని కూడా సార్కి ఎక్స్ప్లెయిన్ చేయడం జరిగింది. అండ్ డిఫరెంట్ మోడల్స్ ఏమేమి ఉన్నాయి, రీఛార్జబుల్ మోడల్స్ ఏమేమి ఉన్నాయి, అండ్ లేటెస్ట్ బ్లూటూత్ టెక్నాలజీ హీరింగ్ ఎయిడ్స్ అండ్ ఏఐ ద్వారా ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ద్వారా పనిచేసే హీరింగ్ ఎయిడ్స్ ఉన్నాయి అని చెప్పేసి మనము ఎక్స్ప్లెయిన్ చేయడం జరిగింది. సో సార్ వచ్చేసి డిఫరెంట్ ఇంకా ఏమేమి ఆప్షన్స్ ఉన్నాయి, సైజెస్ నాకు చిన్నగా కనిపించకుండా ఉండాలి అని కూడా అడగడం జరిగింది. సో దాంట్లో డిఫరెంట్ మోడల్స్ కూడా సార్ చూపించాము, చిన్న మోడల్స్ కూడా. కానీ ఏంటి అంటే ఆ చిన్న మోడల్స్ తీసుకుంటే ఏంటి అంటే కొంచెం మెయింటెనెన్స్ ఎక్కువ, దాంట్లో బ్యాటరీ అనేది కొంచెం తొందరగా డిశ్చార్జ్ అయిపోతుంది, ఫ్రీక్వెంట్గా రీప్లేస్ చేయాలి అని చెప్పడంతో సార్ రీఛార్జబుల్ మోడల్ ఈవెన్ చెవి వెనకాల ఉండే మోడలే చూస్ చేసుకున్నారనమాట. సో హీ ఈస్ అవర్ హ్యాపీ కస్టమర్. థ్యాంక్ యూ.